น้อมถวายความเคารพครูบาอาจ๋ารย์พระมหาเถระ แล้วก็น้อมถวายเปื้อนสหธรรมิก เคารพครูบาอาจ๋ารย์พระมหาเถระ ลูกหลานเณรกู้คนเน่อ ศรัทธาญาติโยมทุกท่าน วันพัดตี้ 8 พฤษภาคม 2568 ได้ปะกั๋นในสนทนาธรรมยามดึกๆ นะ กับพระอาจ๋ารย์พระครูศรีบวรบัณฑิต พระอาจ๋ารย์มหาบวรวิทย์ รัตนโชโต วิทยาลัยสงฆ์นครลำปาง 106.5 เมกะเฮิรตซ์นะ ศรัทธานะ วันนี้พระอาจ๋ารย์ออกอากาศอยู่ตี้วัดอุทุมพรต๋าเดื่อเนาะ ก็ได้ถือโอกาสมาสนทนาธรรมกับศรัทธาญาติโยมกู้คู่กู้คนตวยเน่อ แล้วก็ในวันนี้นะ ก็ได้มีศรัทธาจากต๋าคราวน้อยนะ ได้มาร่วมทำบุญกั๋นหลายคนหลายท่านนะ ตี้ฝากมาก็มีเนาะ ป้อสงวน อุบลศรี แม่บุญเทียม หันโยมอินแก้วนี่นะ โยมอินแก้ว ใจ๋แก้วเนาะ แม่บัวขาว แล้วก็อันโยมณัฐชนิชานะ ได้แวะเวียนเข้ามา พระอาจ๋ารย์ และบุญอิทธิ์ โยมอ้อย โยมเกียงคำ โยมตุ๋ยเนาะ แล้วก็โยมอุไร แล้วนอกจากนั้นก็ยังมีแม่เหรียญเงิน ก็โยมจีวัฒน์นะ ได้ถือโอกาสได้มาร่วมทำบุญตี้วัดอุทุมพรในเย็นวันนี้เนาะ ส่วนตะคืนนั้นนะ ศรัทธานะ พระอาจ๋ารย์ไปเตสน์งานศพ ก็คือตั้งใจ๋ไปเป๋นเจ้าภาพนั้นละ แต่ว่าความเป๋นเจ้าภาพนะ ก็เลยถือโอกาสนะ ได้เตสน์แสดงธรรมตี้วัดอะหยังก่อนี่ ตี้แม่ทะนั่นนะ วัด แวบเดียวหายไปละ วัดเปิ้นฮ้องว่าวัดน้ำปู๋ญ่าอีกอะ ก็ถือโอกาสได้ไปปะไปปบนะ ปบกับแม่ ปบกับป้อสุนทรตวยตะคืน ได้มาทักทายกั๋น ได้ร่วมทำบุญกับวิทยาลัยสงฆ์นครลำปาง ไปทำบุญเถิงปู๊นนะ สมัยนั้นเนาะ ก็ได้ฟังกั๋น ศรัทธาตี้ฟังรายก๋านพระอาจ๋ารย์ก็มากหน้าหลายต๋า โดยเฉพาะในส่วนของแม่ทะเนี่ยนักเนี่ย ศรัทธานะ กู้บ้านกู้จองนะ ตี้ได้ติดต๋ามรายก๋านของพระอาจ๋ารย์ แล้วก็ติดต๋ามในส่วนของสถานีวิทยุ 106.5 เมกะเฮิรตซ์นะ เดี๋ยวพระอาจ๋ารย์เอาฮูปตั๋วเองขึ้นมาสักหน่อยก่อน เดี๋ยวศรัทธาจะหาว่าพระอาจ๋ารย์หายไปไหนนะ อันตะกี้นำฮูป เดี๋ยวปอเปลี่ยนตั๋วหนังสือกำเน่อ รู้สึกว่าตั๋วหนังสือมันจะหันยากก้า มันก็หันอยู่ก้า เดี๋ยวพระอาจ๋ารย์ขอเปลี่ยนอันจื้อพระอาจ๋ารย์เนาะ กับเบอร์โทรศัพท์นะ ศรัทธาจะได้หันชัดๆ เดี๋ยวนะ เปลี่ยนเป๋นสีขาว น่าจะหันชัดแล้วนะนี่นะ โอเค หันชัดละ ก๋านตี้เฮาต้านตังหลายได้มาปะมาปบกั๋นเนี่ยนะ ส่วนนึ่งตี้เฮาได้อู้กั๋นมาเนาะ ศรัทธาเนาะ เป๋นเรื่องของธาตุขันธ์นะ เป๋นเรื่องของอุปนิสัยตี้ได้สะสม ในลักษณะตี้ใก้เคียงกั๋นมาเนาะ ศรัทธาเนาะ วันนี้บ่มีใผโทรเข้าเฮ้ย บ่แน่ใจ๋ว่าศรัทธาตี้ฟังวิทยุนั้นได้ยินปกติหรือไม่เนาะ ถ้าจะใดก็จะไปดูอันส่งข่าวพระอาจ๋ารย์ตางวิทยุตวยนะ บางทีบ่ฮู้เนาะว่าออกรายก๋านไปเนี่ย ศรัทธาจะได้ยินบ่ได้ยินก็บ่ฮู้เนาะ ก็หื้อศรัทธาได้หลายอันก็ส่งข้อความ ผ่านเฟซบุ๊กก็ได้นะ ศรัทธานะ จะได้ฮู้ว่า อันสถานีวิทยุยังใจ๊ได้ปกติหรือไม่เนาะ บางทีสถานีวิทยุบ่ชัดพ่องอะหยังพ่องอี้นะ ถ้าศรัทธาได้บอกได้กล่าว ก็ถือว่าอันได้แจ้งผลก๋านฮับฟังหื้อพระอาจ๋ารย์ตวย เฮาจะได้ฮู้เนาะว่าก๋านออกรายก๋านแต่ละคืนนั้นเนี่ย มันมีปัญหา มีอุปสรรคด้านใดจะใดพ่องนะ ศรัทธาจะไปลืม ถ้าฟังพระอาจ๋ารย์ ผ่อพระอาจ๋ารย์ผ่านเฟซบุ๊ก แล้วก็ฟังวิทยุตวย ก็แจ้งพระอาจ๋ารย์ ฮะ นมัสก๋านพระอาจ๋ารย์ วิทยุบ่ดังกะ ดังก็บ่ดัง แม่สุนันทา จะดังก็บ่ดัง บ่แน่ใจ๋นะนี่นะ เดี๋ยวอันแจ้งพระอาจ๋ารย์มาแหมกำนึ่ง บ่น่าจะดัง ถ้าดังอะ ศรัทธาต้องโทรหาบุญๆ อันนี้นะ อาจจะเป๋นเพราะปัญหามีสถานีมีปัญหาก็ได้ บ่ดัง อ้อ แม่สุนันทาบอกว่าสถานีบ่ดัง กะ มันเป๋นหยังฮะ เดี๋ยวพระอาจ๋ารย์เข้าไปดูอัน เนี่ยก็เปิ้นฮ้องว่า ดูวิทยุกำเนาะ ดูไลน์ในส่วนของวิทยุ โอ้ วันนี้มี เดี๋ยวพระอาจ๋ารย์ผ่อ บ่ได้เข้าไปผ่อเมินนะ ศรัทธานะ จะมีไลน์กลุ่มอยู่ วิทยุบ่ดังนะ โยมแม่สมจิต อินทรวิจิตร บ่ดัง อ้อ มีตางช่าง ตางน้องแอมเปิ้นได้บอกมาแล้วเนาะ บ่ดัง ก็ก่ำลังอัปเดต แล้วก็ไฟดับตวย สถานีไม่ออกอากาศ เครื่องส่งน่าจะฮ้อน เป๋นไปได้ เครื่องอันมีปัญหานะ น้องแอม ดีเจแอม บอกว่าอัน คงจะพักหนึ่งคืนเนาะ เครื่องมันก็มีปัญหาเหมือนกั๋นนะ ศรัทธานะ มันก็ฮ้อนเหมือนกั๋นนะ มันต้องก๋านพักผ่อน เพราะมันจะได้ มันใจ๊อัน หยังก็ ใจ๊ไฟอะเนาะ อันแม่ยายพร เจ้า แม่ยายพรฟังจากอันนี้แหละ วัดฝายหินน่ะ ฮะ วัดฝายหินเปิ้นเชื่อมสัญญาณไปอี้ เจ้า นี่แบบว่าตามหากั๋นอยู่นี่ลูก กะ อ๋อ สาธุ สาธุ เจ้า มาหาสมชาติอยู่วัดฝายหินนี่เหรอ อ๋อ แหละ เจ้า ชอบเดินตาง ส่วนสถานีวิทยุลำปางบ่ดังอะเจ้า ศรัทธาแจ้งมาละ แล้วไง ชื่อว่าอะไร ฮะ อย่างหม้อแบะ หม้ออย่างแตกอะ ระเบิดอะ เป๋นหยังอะ อากาศมันฮ้อน เดี๋ยวก็แก้ไขเอาเนาะแม่เนาะ เจ้า เจ้า สาธุ แม่ยายพร เจ้า ถ่ายทอดมาแล้วไหม เจ้า เอาไปฟังอยู่ สาธุ เปิ้นน่าจะดึงสัญญาณจากอันนั้น เจ้า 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 เจ้าพระครูอันวิสุวัฒน์วรกิจโจนะ วัดฝายหิน 104 มันก็ 104.5 ของเฮานี่ 106.5 เมกะเฮิรตซ์เนาะ ก็บ่เป๋นหยัง ศรัทธาตี้ฟังรายก๋านจากสถานีวิทยุ 106.5 ของวิทยุสงฆ์นครลำปางนั่นเนี่ย ก็คืออันสถานีนะ มีปัญหาเครื่องส่ง อาจจะมีปัญหาเพราะมันฮ้อนนะ ศรัทธานะ ก็บ่เป๋นหยัง ก็ถือโอกาสได้ปะได้ปบกับศรัทธาในส่วนของเฟซบุ๊กไลฟ์โตย แล้วก็ในส่วนของอันวัดฝายหินโตยนะ 104.5 ตี้ได้ส่งสัญญาณไปโดยทั่วเนาะ ก็บ่เป๋นหยังนะ ศรัทธานะ อันเดี๋ยววันหลังก็ก่อยนำเทปเนาะ นำเทปมาหื้อศรัทธาเนาะ หื้อศรัทธาได้ผ่อ ผ่อแล้วเนี่ยมันเป๋นหยังจะใด หยังจะใดอี้นะ ศรัทธาก็เลยอันฟังแล้ว เอาเข้าใจ๋แล้วหยังแล้วเนี่ย ก็เลยเนี่ยหื้อศรัทธานั้นเนี่ยได้เข้าใจ๋ในเรื่องราวตี้เฮาตังหลายเนี่ยนำมาบอก นำมากล่าวกับศรัทธาญาติโยมตังหลายเนี่ยนะ ฟังแล้วก็ได้จื้นอกจื้นใจ๋ ตี้นี่ในส่วนของเฟซบุ๊กไลฟ์นะ ตี้พระอาจารย์ได้นำภาพหื้อศรัทธาได้ผ่อเนี่ยนะ คือจาอี้ศรัทธา มันเป๋นภาพของอันภูเขา เปิ้นฮ้องว่าภูเขาสิกิริยานะ เขาสิกิริยาเนี่ยเป๋นภูเขาตี้อยู่ปู๊นนะ ประเทศศรีลังกา จื้อว่าอันเขาสิกิริยา เดี๋ยวพระอาจารย์เอาตั๋วพระอาจารย์มาไว้ตางข้างกั๋นก่อน เดี๋ยวศรัทธาจะได้หันภูเขาได้ชัดๆ เนาะ เนี่ย ไอ้เรื่องธรรมะ เรื่องหยังต่างๆ เนี่ย พระพุทธเจ้าได้ทรงตรัสไว้ ในเรื่องของภูเขาหินนะ ภูเขาศิลาแท่งทึบนี่นะ ซึ่งเป๋นภูเขาตึงภูเขานะศรัทธานะ ใหญ่ขนาดนั้นนะ ใหญ่โตมโหฬาร แล้วก็อัน ในอดีตนั่นนะ เกยเป๋นวังของกษัตริย์มาก่อนนะ อันพอเขาตี้เฮาได้หันเนี่ย เป๋นเรื่องราวของก๋านนำมา เปิ้นฮ้องว่านำมาเปรียบเทียบนะ นำมาเปรียบเทียบหยัง นำมาเปรียบเทียบกับคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ได้บอกศรัทธาอยู่มันๆ นั่นนะว่า พระพุทธองค์เนี่ย เวลาจะทรงแสดงธรรมอะหยังก็ต๋าม ถ้ามีเนาะ ถ้ามีอุปกรณ์ตี้อยู่ใก้ๆ เนี่ย พระองค์ก็มักจะนำมาเป๋นอุปกรณ์ในก๋านสอนกับบุคคลนั้นๆ จะได้เข้ากับจริตของบุคคลนั้นๆ นะ พอได้เข้ากับจริตของคนนั้น จึงก่อเกิดความเข้าใจ๋ได้อย่างรวดเร็ว เฮาจะหันว่าพระพุทธเจ้าเนี่ย เวลาพระองค์ได้ทรงแสดงพระธรรมเทศนา หรือว่าต้องก๋านตี้จะตี๋แผ่ เผยแผ่นะ คำสอนตี้พระพุทธเจ้าได้ค้นพบใต้ต้นพระศรีมหาโพธิ์เนี่ย ซึ่งแหมบ่กี่วันน่ะ ก็คือวันวิสาขบูชา ก็คือวันเพ็ญเดือน 6 มันก็วันตี้ 11 นะ วันนี้วันตี้ 8 9 10 11 ก็แหม 2-3 วัน เอาในแต่ละวัดเนี่ยนะ แต่ละวัดก็จะมีกิจกรรมตั้งแต่ต๋อนเจ๊าเลยนะ ต๋อนเจ๊าก็คือได้ตานขันข้าวนะ ได้ตานขันข้าว ได้ตักบาตรนะ พอตานขันข้าวเสร็จแล้ว กิ๋นข้าวงายก็ปากั๋นตักบาตร วัดอุทุมพรก็เช่นเดียวกั๋นนะฮะ พอตักบาตรเสร็จเรียบร้อย ในช่วงของต๋อนเย็นต๋อนกลางคืนนะ ก็จะมีทำวัตรสวดมนต์ แล้วก็มีกิจกรรมคือเวียนเทียนทำประทักษิณ เพื่อน้อมถวายเป๋นพุทธบูชา เป๋นก๋านระลึกเถิงวันสำคัญก็คือวันวิสาขบูชา เป๋นวันตี้พระพุทธเจ้าได้ เปิ้นฮ้องว่ามีเหตุก๋ารณ์เนาะ เกี่ยวข้องกับพระพุทธเจ้าอยู่สามเหตุก๋ารณ์หลักๆ ก็คือวันประสูติตี้สวนลุมพินีวัน ในปัจจุบันก็คือในประเทศเนปาล เหตุก๋ารณ์ตี้สองตี้ตรงกับเรื่องราวเกี่ยวข้องกับพระพุทธเจ้า ก็คือวันตี้พระพุทธเจ้าได้ทรงตรัสรู้ใต้ต้นพระศรีมหาโพธิ์ ซึ่งปัจจุบันอยู่ตี้เมืองคยานะ เมืองคยารัฐพิหารในปัจจุบัน แล้วก็ตรงกับวันเสด็จดับขันธปรินิพพาน ตี้สารวโนทยาน กรุงกุสินารา ดังนั้นเฮาจะหันว่า วันวิสาขบูชาเนี่ย เกิดเหตุตี้ตรงกั๋นอยู่สามเรื่อง สามเหตุก๋ารณ์ ตี้เกี่ยวข้องกับพระพุทธองค์ ได้บอกศรัทธาตะกี้ว่า พุทธเจ้าได้ทรงค้นพบเนี่ย ค้นพบอะหยัง พระอาจารย์มักจะหื้อข้อคิดกับศรัทธาอยู่เสมอนะว่า วันสำคัญตางพระพุทธศาสนา เฮาก็ปากั๋นไปทำบุญปฏิบัติธรรมกั๋น เป๋นเรื่องเป๋นราว แต่อยากหื้อเฮาตังหลายเนี่ย ได้รับรสแห่งพระธรรม ได้เข้าใจ๋รสของพระธรรมหื้อชัดเจน หื้อถ่องแท้ ต๋ามก๋ำลังเฮาเนี่ยนะ บ่ได้หมายเถิงว่าเฮาจะเป๋นผู้ตี้ฮู้แจ้งหันจริงทุกสิ่งทุกอย่าง เพราะว่าความเป๋นปุถุชนนั้นเนี่ย มันมักจะมีเหล่าอวิชชา เหล่าความมืดบอดต่างๆ เนี่ย มาครอบงำเฮาอยู่เสมอ เยียะหื้อเฮาเนี่ยบ่หันต๋ามความเป๋นจริง แต่กระนั้นก็ต๋าม เฮาจะพัฒนาสติปัญญาของเฮาเนี่ย จะนักจะน้อยก็ขึ้นอยู่กับว่า เฮามีความพากเพียรพยายามแค่ไหน เฮามีบุญมาจากอดีตแค่ไหน และเฮาต้านตังหลายนั้นได้มีความตั้งอกตั้งใจ๋ประพฤติปฏิบัติ แล้วก็ตี้สำคัญก็คือ มีศรัทธาแน่นแฟ้น กล้าแกร่งแค่ไหน แล้วมันจึงจะมีโอกาสได้หันผล มีโอกาสหันอานิสงส์ หรือว่าได้เข้าใจ๋ตั๋วสัจธรรมตี้พระพุทธองค์ได้ทรงค้นพบในวันนั้น ก็อยากจะหื้อเฮาต้านตังหลายเนี่ยนะ ได้เข้าใจ๋แต๊ๆ นะ ได้เข้าใจ๋อย่างจริงๆ จังๆ เนี่ยนะ เดี๋ยวพระอาจารย์ฮับสายกำนึ่งนะเจ้า ฮะ ขอแทรกต้านพระครูหน่อยเนาะ เจ้า เจ้า ต้านพระครูเอ่ยเถิงต้นมหาโพธิ์เนี่ย ต้นสีเนี่ย โยมขอถามหน่อย ต้นสีตี้อยู่ประเทศไทยเฮาเนี่ย เปิ้นมีหน่อเนื้อเจื้อไขมาจากประเทศอินเดียกั๋น หรือว่ามันเกิดจากประเทศไทยของเฮาเองเจ้า แล้วแต่เจ้า แล้วแต่ บางส่วนก็นำมาจากประเทศอินเดียก็มี บางส่วนก็เป๋นประเทศไทยก็มี ประเทศไทยจะเกิดขึ้นเองแหละ บ่มีต้นก๋ำเนิด บ่มีความเป๋นมาก่อเจ้า เฮาอู้เถิงในอดีต เฮาบ่ฮู้ว่าอันมันมา อันเหรอ หน่อเนื้อเจื้อไขเนี่ย มารุ่นใดสมัยใดต๋อนใดอะเจ้า เฮาก็บ่สามารถ บ่มีในคัมภีร์ บ่มีในประวัติอะเจ้าล่ะ คือประวัติเหล่านี้เนี่ย เปิ้นบ่ได้กล่าวไว้ ยกเว้นว่าตี้ใต้ต้นพระศรีมหาโพธิคยา หมายเถิงว่าต้นบัดเดี๋ยวเนี่ยนะ อันนี้เปิ้นมีประวัติอยู่ แต่ว่าตี้อยู่ในเมืองไทยนี่บ่แน่ว่ามาจากไหนจาใด แต่คือต้นโพธิ์น่ะ เป๋นตี้ระลึกเถิง มีสภาพเหมือนกั๋นแหละเจ้าล่ะ ต้นเหมือนกั๋นล่ะ เหมือนกั๋นเนี่ยเจ้า หมายเถิงต้นโพธิ์นะ ค่ะเจ้า เจ้า ต้นโพธิ์นี่เหมือนกั๋น เหมือนกั๋นหมดทุกอย่างเจ้า เดี๋ยวก่อน ขอถามกำนึ่ง พระอาจารย์ปลูกตี้เวียงสงฆ์กี่ต้นนะเจ้า อ๋อ ต้นเดียวเจ้า อ๋อ ตี้ไปปลูกกั๋นนี่คือต้นเดียวนะพระอาจารย์ ต้นเดียว อันได้รับพระราชทานจากล้นเกล้ารัชกาลตี้ 10 โดยมีอันผู้ว่าราชการจังหวัดลำปางเป๋นผู้ปลูกเจ้า เจ้า อ๋อ วันตี้ 11 มีหลายต้น แต่ว่าเปิ้นกระจายไปก่ะ ไปหลายจังหวัดเจ้า แต่ปลูกพร้อมกั๋นในวันตี้ 11 เนี่ย เจ้า ขอบพระคุณค่ะ เจ้า นมัสการเจ้า สาธุ สาธุค่ะ เจ้า สาธุ ค่ะ เจ้า ค่ะ อีอู้เถิงต๋อนตรัสรู้เนาะ ศรัทธานะ คือวันวิสาขบูชาเนี่ย ได้อู้หลายครั้งหลายหนเนาะ เฮาจะไปทำเป๋นแฟชั่น เปิ้นทำเฮาทำ เปิ้นเวียนเทียนเฮาเวียนเทียน ต้องเข้าเถิงเนาะ ศรัทธาเนาะ ต้องเข้าเถิงเข้าใจ๋ เฮาจะเถิงจะได้เข้าใจ๋คำสอนพระพุทธเจ้า แต่บางทีเนี่ยเฮา มันเป๋นประเภทจาใดอะ อี่ลักอี่เหลือ หรือว่าบางทีมันย้อนแย้ง ก๋านประพฤติปฏิบัติของเฮาตังหลายเนี่ย มันย้อนแย้ง ก๋านกระทำนะ ก๋านกระทำ กำอู้ ความกึ๊ด มันย้อนแย้งตรงตี้ว่าเฮาเนี่ยบ่ได้ใส่ใจ๋ในหลักคำสอน คือหลักคำสอนพระพุทธเจ้านี่ทรงตรัสในเรื่องของความจริงนะ ความจริง สิ่งตี้มันมีอยู่เป๋นอยู่ เฮาต้านตังหลายเนี่ยได้ฮู้แล้ว ได้เข้าใจ๋แล้ว มันก็ว่า สิ่งตี้พระพุทธเจ้าทรงแสดงหื้อกับหมู่เฮาตังหลายนั้นเนี่ย บ่ใจ้สิ่งตี้พระพุทธเจ้าสร้างหรือปรุงแต่งขึ้นมาใดๆ ทั้งสิ้น โดยธรรมชาติ สิ่งทั้งหลายมันมีอยู่แล้ว แต่พระพุทธเจ้าไปค้นพบ ไปฮู้ว่าหนตางอย่างเอี้ยมันไปอย่างอี้ คนทำเจ้านี้มันจะได้ผลเจ้านี้ คนประพฤติปฏิบัติแบบใดจะได้ผลแบบใด และลุ่มๆ ดอนๆ แบบใด คือพระพุทธเจ้าเนี่ยไปค้นพบ ไปเห็นสิ่งตี้มันเกิดขึ้น ว่ามันเกิดจากเหตุปัจจัยอะหยังนะ คือหื้อเฮาตังหลายเนี่ยได้เข้าใจ๋ตี้อี้ว่า สิ่งตี้พระพุทธเจ้าได้ทรงค้นพบโดยหลักๆ นี่ก็คือเรื่องเหตุปัจจัยนะ ทรงค้นพบสิ่งตี้มันเกิดขึ้น แต่ถ้าสิ่งตี้มันเกิดขึ้นเนี่ยมันบ่เกิดขึ้น คือมันดับไปเหีย สิ่งตี้สานต่อสืบต่อต่อไปก็บ่มี บ่เกิดขึ้น และหายไปโดยปริยายตี้เฮาฮ้องว่านิพพาน หรือว่าปรินิพพาน สิ่งเหล่านี้จะบ่มีอยู่ต่อไป นั้นเวลาเฮาเข้าสู่วัดวาอาราม เข้าสู่พระศาสนาเนี่ยนะ อย่าหื้อถูกหลอก อย่าหื้อความคิดของตั๋วเองถูกหลอก อย่าหื้อความเคยชินในอดีตของตั๋วเองถูกหลอกนะ บ่ต้องว่าหลอกตั๋วเก่า เฮามุ่งมั่นเลย มุ่งมั่นว่า เออละ ในวันตี้เฮาได้ระลึกถึงวันวิสาขบูชา เฮาจะนึกถึงต๋อนประสูติก็ได้ ระลึกถึงต๋อนตรัสรู้ก็ได้ หรือระลึกถึงต๋อนวันปรินิพพาน ตรงใดตรงนึ่ง แล้วไปดูข้อคิดคติธรรม ตี้เฮาจะได้จากวันสำคัญเนี่ย เฮาได้จาใด เช่น เจ้าชายสิทธัตถะเป๋นสันตุสิตเทพบุตร และจุติลงมาเมืองมนุษย์นั่นเนี่ย อันนี้วันประสูตินะ จะได้ว่าพระองค์เนี่ยจึงเลือกได้ อันนี้เป๋นคติ โอ้โห ศรัทธา เฮาบ่ค่อยจะใส่ใจ๋เต้าใด อย่างตี้พระอาจ๋ารย์เกยถามศรัทธาตังหลายว่า คนเฮาเนี่ยเลือกเกิดได้หรือไม่ ส่วนมากศรัทธาจะบอกว่าคนเฮาเลือกเกิดบ่ได้ บ่ได้ แต่ใยว่าสันตุสิตเทพบุตร จึงเลือกเกิดมาเป๋นเจ้าชายสิทธัตถะ แล้วก็มาตรัสรู้เป๋นพุทธเจ้า พระองค์เลือกในปัญจมหาวิโลกนะ เลือกแม่ เลือกทวีป เลือกชนบท เลือกตระกูล แล้วก็เลือกกาลเวลาได้ เลือกได้เลยฮะ จะไปเกิดเป๋นลูกใผก็เลือกได้ เลือกแม่ได้อะ จะได้เถิงเลือกได้ เฮาก็ไปดูแหมว่า เพราะพระองค์เสวยพระชาติเป๋นพระโพธิสัตว์ นับจ๋ำนวนชาติบ่ถ้วนเลยนะ นับ คือนับบ่ได้เลยอีกเด้อนะ เป๋นอสังขะ เป๋นอสงไขย อสังขยาหรืออสงไขยเนี่ยก็คือนับบ่ได้ ถ้าจะอู้ส่วนใดส่วนนึ่งเนี่ยก็ยาวนะ แต่ว่าความยาวความสั้นเนี่ย สิ่งสำคัญก็คือศรัทธาได้เข้าใจ๋เรื่องราวสิ่งใดพ่องนะ มันเถิงจะได้เข้าอกเข้าใจ๋ได้ เจริญพร อาจ๋ารย์ด็อกเตอร์ธีรศักดิ์ อยู่ในรายการอยู่ เออ บ่ได้ยินหอ วันนี้เสียงบ่มีเลยหอ อ๋อ วิทยุอันเห็นว่าอันเครื่องส่งมีปัญหา เออ แต่ติดต๋ามในเฟซบุ๊กได้ ครับ ออก ติดต๋ามเฟซบุ๊กได้พร้อมเด้อ กะ ออกตางเฟซบุ๊กอยู่ ครับ อ๋อ อ๋อ ต๋อนนี้ออกอากาศ เหรียญพระเจ้าแก้วมรกตอะ เอาออกมาเป๋นเงินเป๋นทองเหียกำ อ๋อ เดี๋ยวสักกำ ได้ ได้ เดี๋ยวสักกำ เดี๋ยวอาจ๋ารย์อยู่ในอันออกอากาศอยู่เน่อ โอเคครับ โอเค สาธุ จ้ะ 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 ดอกเตอร์จิรศักดิ์ ต้านก็เป๋นแหมคนนึ่งนะ ตี้ได้ก่อตั้งวิทยุสงฆ์นครลำปางในยุคนั้นเนาะ แล้วก็เป๋น ผอ.สถานีวิทยุตวย ก็ถือว่าเป๋นผู้เฒ่าผู้แก่แหมต้านนึ่ง มีความห่วงใยวิทยุสงฆ์นครลำปางอย่างมากอยู่เด้อนะ อย่างมาก เอากลับมาแต่ตะกี้นะว่า คนเฮาเนี่ยเลือกเกิดได้ จะได้ว่าพระมหาโพธิสัตว์ พระโพธิสัตว์เนี่ย เปิ้นได้บำเพ็ญเพียรตี้เฮาฮ้องว่าบารมีหรือปารมี 10 ทัศ 10 ประก๋าน เริ่มตั้งแต่อะหยังมา ตานบารมี ศีลบารมี เนกขัมมะบารมี ปัญญาบารมี วิริยะบารมี ขันติ สัจจะ อธิษฐาน นะ เมตตา อุเบกขา พระองค์ได้ทรงบำเพ็ญเพียรปารมีเนี่ย ก็คือทำก่อน นั่นก็คือเหตุ อันพระมหาโพธิสัตว์ เวลาพระองค์อุบัติขึ้นมาเนี่ย จะบ่าเกิดในตระกูลตี้ยากจ๋น จะบ่าเจอคำว่าอันลำบากยากไร้ เพราะอะหยัง เพราะพระองค์ได้ทรงบำเพ็ญเพียรในเรื่องของทานปารมีมา ทานปารมี ทานอุปปารมี ทานปรมัตถปารมี ในแหมสามระดับ พระองค์ได้เสียสละ ได้หื้อตานเนี่ย นับครั้งบ่ถ้วน นับจ๋ำนวนบ่หวาดบ่ไหว จึงบ่แปลกไงว่า เวลาพระองค์อุบัติขึ้นมาเนี่ย จึงมีความพรั่งพร้อม มีความสมบูรณ์ มีความบริบูรณ์ อันนั้นเป๋นวิสัยของพระมหาโพธิสัตว์ โพธิสัตว์ก็คือสัตว์นะ สัตว์หรือมนุษย์ผู้ตี้ต้องก๋านตี้จะตรัสรู้เป๋นพระพุทธเจ้า เฮาจึงฮ้องว่าพระโพธิสัตว์ มีมุ่งอย่างเดียวนะ บำเพ็ญเพียรปารมี 10 ประก๋านนี้มุ่งอย่างเดียวก็คือต้องก๋านตี้จะตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า อ้าว ในเมื่อพระองค์ได้ทำหื้อเฮาหันแล้วอะนะว่า คนเฮานี่เลือกเกิดได้ ถ้าหากเฮาอู้เถิงในเรื่องของก๋านเกิดได้ข้ามภพข้ามชาติเนี่ย หมู่เฮาตังหลายก็บ่ฮู้ละว่าอดีตเป๋นจาใด และอนาคตจะไปตี้ไหนไปตางใด เฮาบ่ฮู้ละนะ ศรัทธานะ มันหมด มันสุดวิสัยของเฮาตังหลาย บ่ฮู้ละ สมมุติว่าเฮาเอาละ มีจิตใจ๋ตี้บ่แน่นอนอะนะ ว่าจาติหน้าจาติแล้วมีฮู้บ่มีฮู้ เลือกเกิดได้ฮู้บ่ได้ฮู้ บ่ฮู้ สมมุติว่าอี้นะ ดูในจาตินี้ก็แล้วกั๋น จาตินี้เนี่ย เฮาเลือกได้ก่อ เฮาเลือกตี้อยากจะอยู่แบบมีความสุขได้ก่อ เฮาเลือกตี้จะอยู่แบบมีความตุ๊กข์ อมตุ๊กข์ เสียใจ๋ง่าย โขดง่าย เนาะ หงุดหงิดง่าย เฮาเลือกได้ก่อ เลือกได้ ต๋ามสบาย จะนั่งไห้วันค่ำก็ได้ เพราะเฮาเป๋นผู้เลือก หรือเฮาเลือกตี้จะเป๋นผู้ตี้มีความแข็งแกร่งนะ แข็งแกร่งเหมือนหยัง นี่ ตี้พระอาจ๋ารย์ได้หื้อศรัทธาได้ผ่อภาพเนี่ย ตี้พระพุทธเจ้าได้ทรงตรัสไว้ว่า เสโล ยถา เอกขโณ วาเตนะ นะ สมีรติ เอวัง นินทา ปะสังสาสุ นะ สัมมิชฌันติ ปัณฑิตา ว่ากำนึ่งเน่อ เป๋นภาษาบาลี พระอาจ๋ารย์จะได้จ๋ำดีตวย ศรัทธาจะได้ผ่านหูและคล่องหูตวยเนาะ เสโล ยถา เอกขโณ วาเตนะ นะ สมีรติ เอวัง นินทา ปะสังสาสุ นะ สัมมิชฌันติ ปัณฑิตา แปลว่าจาใด ภูเขาศิลาแข็งทึบ บ่สั่นสะเทือนด้วยแรงลมฉันใด บัณฑิตย่อมบ่เอนเอียง บ่กระเพื่อม บ่มีปัญหาในเมื่อคำนินทาและสรรเสริญเข้ามากระทบ เอาแปลง่ายๆ ก็คือ อัน นินทาปสังสาสุ นะสัมมิญชันติ กำว่านะสัมมิญชันติ คือบ่เอนเอียง บ่หวาดหวั่น บ่โอนเอนนะ ไปต๋ามอารมณ์ตี้เข้ามากระทบ ในตรงนี้ก็คือก๋านนินทาและสรรเสริญ ศรัทธาดูภาพตี้พระอาจ๋ารย์ได้ออกหื้อศรัทธาได้ดูเนี่ย เป๋นภูเขาล้วนแต๊ๆ นะศรัทธานะ เออ เป๋นอันภูเขาหินล้วนแต๊ๆ นะ พระอาจ๋ารย์จะปีนขึ้นไปบนเนาะ ใจ๊เวลามันนักปอสมควรเหมือนกั๋น ขึ้นน่าจะ 1 ชั่วโมงน่ะ ไปอยู่ตางบนแหม 1 ชั่วโมง ลงแหม 1 ชั่วโมง ตี๋ไป 3 ชั่วโมงนะศรัทธานะ ก็เปิ้นฮ้องว่าเขาสิกิริยา ตี้พระพุทธเจ้าทรงตรัสไว้ว่า เขาศิลาแท่งทึบเนาะ เสโลยะถาเอกคโนนะ เสโลยะถาเอกคโน อันภูเขาเสลาศิลาเนี่ยก็คือเป๋นหินเนี่ยนะ เอกคโนก็คือเป๋นก้อนเดียว นะสมีรติ ย่อมบ่หวั่นไหว วาเตนะ เพราะแรงลม อันนี้เฮานึกเถิงตี้อันต๋อนเหตุก๋ารณ์ต๋อนตรัสรู้นะ ตี้ว่าบ่หวั่นไหว บ่หวาดหวั่นนะ ก๋านบำเพ็ญเพียรของพระโพธิสัตว์เนี่ยนะ ตี้พระอาจ๋ารย์บอกว่า จาใดพระองค์จึงมีความพรั่งพร้อม บ่ว่าจะในเรื่องของสรีระร่างก๋ายงดงามสมส่วน บ่ว่าจะเป๋นเรื่องของสติปัญญา เรื่องความอดทน เรื่องอธิษฐาน เรื่องเมตต๋า เรื่องสัจจะ ทุกสิ่งทุกอย่างเหล่านี้เนี่ย พระองค์ทรงประพฤติปฏิบัติมาอย่างมั่นคงแข็งแกร่ง นั้นเวลาเฮานึกเถิงจาอี้ว่า ถ้าเฮามีศรัทธาบ่คลอนแคลนเนี่ยนะ มีศรัทธาอย่างมั่นคงเนี่ย เฮาจะบ่หวาดหวั่นว่า เฮามีความมุ่งมั่นในก๋านตี้จะประพฤติปฏิบัติธรรมของพระพุทธเจ้า ด้วยวิธีก๋านใด ด้วยวิธีก๋านไปดูต้นตอ ตี้เฮาได้ยินอยู่เสมอในเรื่องของโยนิโสมนสิการ โดยทั่วไปเนี่ย ศรัทธาผ่านฮ้อนผ่านหนาวมานักนะ ผ่านโรคภัยไข้เจ็บมาก็นัก เยียะจาใดหื้อสิ่งตังหลายตี้เฮาได้ผ่านพบมา ได้ประสบพบเจอมานั้นเนี่ย เป๋นเพียงสักแต่ว่า มันก็เท่านั้นนะ สมัยเป๋นละอ่อนเนาะ ศรัทธาเนาะ เฮาอยากเป๋นโน่นเป๋นนี่ มันก็ เฮาอยากจะใหญ่ขึ้นมา อยากจะเป๋นหั้นเป๋นนี่ อยากประกอบอาชีพโน่นอาชีพนี่นะ เฮาอยากละ ซึ่งมันก็คือความกึ๊ดของละอ่อน ยังบ่เจอปัญหา ยังบ่เจออุปสรรค ยังบ่เจอสภาวะของความเป๋นจริงเต้าใด แต่บางทีเขาก็ประสบนะ แต่ก๋านฉุกคิดเนี่ยมันมี เพราะเป๋นละอ่อน พอใหญ่มาเฮียนศึกษาจบมา หยังมาทำก๋านทำงาน เฮาก็กึ๊ดละ กึ๊ดเนาะ สร้างฐานะ มีเงินมีทอง มีรถ มีโน่นมีนี่ อ่ะ เฮาก็กึ๊ดละ กึ๊ด ผ่านช่วงวัยของวัยกลางคนไป ตึงความสมหวัง ตึงความผิดหวัง ตึงถูกใจ๋ ตึงบ่ถูกใจ๋ มันผ่านพบมาพอสมควรในวัยกลางคน พอมาสู่วัยป๋ายชีวิต ซึ่งศรัทธาส่วนมากตี้ฟังรายก๋านของพระอาจ๋ารย์อยู่นี่เนี่ย จะเป๋นผู้สูงอายุเสียส่วนมาก แล้วศรัทธาได้ย้อนระลึกเถิง ใจ๊กำว่าโยนิโสมนสิการ ไตร่ตรองเถิงต้นตอแหล่งเกิดหรือมูลฐานเนี่ย พ่องหรือไม่ พออายุเฮามากนักขึ้นเนาะ ศรัทธาเนาะ เฮาหันโลก หันนิสัยคน หันพฤติกรรมคนในแต่ละช่วงวัย มันเหมือนกับมีก๋านอย่าง ถ้าเป๋นคนทั่วไปอะเนาะ ก๋านแก่งแย่งชิงดีชิงเด่น ข้าดีกว่าคนโน่น ข้าเก่งกว่าคนนี่ ข้านิสัยดีจะอั้นจะอี้ เนี่ย คนอื่นเนี่ยดีกว่าข้าบ่ได้ ข้าต้องดีคนเดียว หาโอกาสทำร้าย หาโอกาสปองร้าย หาโอกาสใส่ร้ายซึ่งกั๋นและกั๋น เออ พอเฮาอายุนักขึ้นเนี่ย มันหันเนาะ ศรัทธาเนาะ มันหันแต๊ๆ ว่า เออ สมัยนู้น สมัยนี้ คนนั้นทะเลาะกั๋น คนนี้ทะเลาะกั๋นด้วยเรื่องโน้นเรื่องนี้ ชิงดีชิงเด่นโน้นนี่นั่นนี่นะ สุดท้าย เฮาก็หันว่ามันดูเหมือนมันมีหยังเกิดขึ้น คนต๋ายก็ต๋ายไป คนอยู่ก็ทะเลาะกั๋นต่อ เขม่นกั๋นต่อ จั๊งกั๋นต่อ เสียดสีกั๋นต่อ ใส่ร้ายกั๋นต่อ เออ อันเนี้ย ถ้าสมมุตินะ เฮาอยู่ในช่วงของวัยก๋างคน เฮาดูว่ามันน่ากลัว แต่พออายุนักขึ้นเนาะ ศรัทธาเนาะ อายุนักขึ้น นักขึ้น เฮาหันเรื่องราวต่างๆ เนี่ย มันมานักนะ ศรัทธานะ ตี้พระอาจ๋ารย์ได้บอกศรัทธาว่า พระอาจ๋ารย์ชอบเดินตางเนี่ย ชอบเดินตาง แล้วก็คอยสังเกตพฤติกรรมของคนทุกยุค ทุกวัย ทุกอัน เชื้อชาติ เนี่ย ตี้พระอาจ๋ารย์บอก พระอาจ๋ารย์ไปอยู่อินเดียก็เกือบ 10 ปี๋ละ เขาฮ้องว่าคนอินเดียมันก็ แล้วมาเลเซียพระอาจ๋ารย์ก็เกยไปอยู่เป๋นปี๋ ยุโรปก็ไปมาน อเมริกาก็เกยไปหลายครั้ง จีนก็ไปมาแล้ว พม่า กัมพูชาหรือเขมรไปมาแล้ว สิงคโปร์ก็ไปมาแล้ว แต่พอเฮาไปแบบจะใดอะ บ่ได้ไปจับผิดนะ ไปสังเกตพฤติกรรมของคนเนี่ย ทุกเชื้อชาติ ทุกศาสนา ทุกสังคม บ่ต่างอะหยังกั๋นเลย ตี้พระพุทธเจ้าตรัสเหมาด้วยกั๋นหมดว่าเป๋นปุถุชนเนี่ย มันหนาไปด้วยกิเลสเนี่ยนะ ถ้าหากเฮาอายุนักขึ้น เฮาบ่มองเห็นความจริงตี้อี้เนี่ย เฮาจะตุ๊กข์ไปจ๋นต๋าย เฮาไปกึ๊ดว่าจะใดคนนั้นเป๋นจานี้ คนนี้เป๋นจานี้ คนนั้นหยังมาจังเฮา คนนี้หยังมาฮักเฮา คนนี้หยังมาหลงเฮา นิสัยคนนั้นเป๋นจาอั้น จะใดมันเป๋นจาอั้นนี่นะ จะใดมันเป๋นจาอี้ เฮานี่แย่กว่าเขา เฮาลำบากกว่าเขา เพราะเฮาเอาเรื่องของเขามากึ๊ด แล้วแต่ ใผจะเป๋นจาใด จะชิงดีชิงเด่นกั๋นหยังกั๋นก็แล้วแต่ แต่ตั๋วสัจธรรมมันปรากฏหื้อหันทุกขณะ ว่ามันมีหยังสักอย่าง ต๋ายไปก็อ้าปากขอวอแขวกั๋นหมด มีหยังสักอย่าง เนี่ย พระพุทธเจ้าจึงตรัสสรรเสริญในตั๋วแรก เอาตั๋วแรกต๋อนตี้พระพุทธเจ้าหรือว่าเจ้าชายสิทธัตถะเนี่ยได้อุบัติมา คือเฮาต้องเลือกได้ เลือกอย่าง เลือกจะเป๋นคนตี้มีความเข้มแข็ง ก็แกล้วกล้าอาจหาญฮึกเหิมนี่นะ แกร่งปออะ อารมณ์มา นิสัยมา อะหยังมา ชอบก็ต๋าม บ่ชอบก็ต๋าม มากระทบเฮาฮับฮู้ ซึ่งโดยความเป๋นจริงคือตั๋วจิตมันก็ ตั๋วจิตไปฮับฮู้ เมื่อต๋อนเย็นๆ กะ แม่บัวลอยโทรถามในเรื่องของจิตนะ ในเรื่องของก๋านฝึกสติปัฏฐาน อันนี้แทรกเข้ามาเนาะ ว่าบางทีเนี่ยเฮาเดินอยู่ กำหนดเดินจงกรมอยู่ แต่ว่าเฮาไปฮู้สึกตี้หัว ถามว่าสติเนี่ยมันไปอยู่ตี้ไหน จะใดมันเกิดอันฮู้สึกหลายๆ ตี้ ก็เลยอธิบายไปตี้อี้ว่า ตี้พุทธเจ้าทรงตรัสในเรื่องของจิตเนี่ย จิตเกิดขึ้นดวงเดียว ดับดวงเดียว บ่สามารถตี้จะฮับอารมณ์ได้สองอารมณ์ ณ ขณะจิตเดียวได้เลย แต่จะใดเฮามีความฮู้สึกว่าจิตเฮาเนี่ยเก่ง สามารถตี้จะเยียะอะหยังหลายๆ อย่างพร้อมกั๋นได้ ในความเป๋นจริงบ่ใจ้ บ่ใจ้เลย ขณะตี้เฮาเดินอยู่ ถามว่าตั๋วสติไปฮับฮู้ ไปฮู้หรือไม่ว่าเท้าของเฮาเนี่ยเดินอยู่ เดินจาใด มันอยู่ช่วงจังหวะก๋านยก ก๋านย่าง หรือก๋านเหยียบ หรือเป๋นเท้าไหน ถ้ามันหันจาอี้ แสดงว่าตั๋วสติไปก๋ำกับอยู่ตี้อิริยาบถคือก๋านเดิน อยู่ตี้เท้า แต่เมื่อใดก็ต๋าม เฮาไปฮู้สึกว่ามันกระเทือนเถิงศีรษะ เฮาไปอันฮู้ว่าศีรษะมันกระเทือน แสดงว่าตั๋วสติบ่ได้อยู่ตี้เท้าแล้ว มันไปอยู่ตี้ศีรษะ ถามว่าแปลกก่อ มันจะแปลก เพราะว่าธรรมชาติของจิตมันมาเร็วไปเร็ว บ่มีรูปร่างร่างก๋าย จับต้องบ่ได้ แต่ฮู้สึกได้ หน้าตี้ของสติคือจะใด ก็ไปสังเกตหันว่าขณะนี้เนี่ย มันเป๋นอะหยังอยู่ อะหยังเด่นชัดอยู่ อารมณ์ใดเด่นชัดอยู่ ไปสังเกตอารมณ์นั้น ดังนั้นเปิ้นจึง คนตี้ฝึกสติเนี่ย จึงจะต้องมีตั๋วสมาธิก๋ำกับ ตั๋วสมาธิก็คือแนบแน่นอยู่กับสิ่งใดสิ่งนึ่ง พอแนบแน่นสิ่งใดสิ่งนึ่ง สมาธิเนี่ย ถ้าฝึกนักๆ ดีก็ดี มีพลังจิต มีอำนาจ อำนาจจิตอะนะฮะ แต่ว่าบางทีถ้ามันจ๋มไปหลงไป มันอาจจะเยียะหื้อเพลิดเพลิน มีความสุขกับก๋านบังคับจิตขณะนั้นได้ แต่มันอาจจะบ่ฮู้ความจริงก็ได้ เพราะมันถูกบังคับอยู่ จิตมันแนบแน่นอยู่ แต่บ่ได้หมายเถิงเป๋นข้อเสียนะ อย่างน้อยตี้สุดเฮาก็สามารถบังคับจิตได้ ซึ่งเป๋นบรรทัดฐานนะ เป๋นบรรทัดฐาน เป๋นต้น เป๋นเก๊า เป๋นมูล หื้อเฮาเนี่ยก้าวเข้าไปสู่ก๋านฝึกสติปัฏฐานได้ ได้ดีขึ้นอย่างแน่นอน เนี่ย บ่ใจ้ว่าอันใดอันนึ่ง นั่นนัก อันนี้นัก เฮาจะว่าบ่ดี จะอั้นจะอี้นี่ อย่าด่วนสรุปจะอั้นนะ เมื่อจิตเฮาเกิดความเข้มแข็ง ขณะตี้ศรัทธาฟังพระอาจ๋ารย์อยู่ ศรัทธาดูจากภูเขาศิลาแท่งทึบ ภูเขาหินแท่งทึบก้อนนี้ตวยนะ ตี้ภูเขาบ่สั่นสะเทือน เวลาลมมา แล้วลมแฮงตวยนะ ศรัทธานะ ขึ้นไปสักเกิ่งเนี่ย โอ้ย ลมโบโบอะ ยิ่งขึ้นไปบนปู้นซ้ำฮ้ายนะ ลมแฮง จะแฮงจะใดก็จ่างเต๊อะ มันบ่เกยเยียะหื้อภูเขาเขาสิกิริยาหวั่นไหวเลย บ่มีความฮู้สึกว่าสั่นสะเทือน บ่มีความฮู้สึกว่าไหวติงไปต๋ามลมตี้เข้ามากระทบ เนี่ย ไอ้ตั๋วสมาธิก็ต๋าม ตั๋วสติก็ต๋าม ไปฮู้ ไปหัน ไปเข้าใจ๋ ตี้มันเป๋นอยู่ มันจึงเฉยๆ บ่เสียใจ๋ บ่ตุ๊กใจ๋ บ่อิจฉา บ่ริษยากับใผ โอ้ ฝึกบ่ง่ายนะ ศรัทธานะ มันก็บ่ได้ง่ายเลยนะ แต่ต้องถามตั๋วเก่าว่า เฮาต้องก๋านตี้จะมีสภาพจิตตี้มั่นคงแข็งแกร่งหรือไม่ ถ้าเฮาต้องก๋าน เฮาก็ต้องเป๋นผู้ตี้มีสภาพจิตตี้แกร่งปอ อะหยังมากระทบเฉย อะหยังมากระทบเฉย เหมือนลมมากระทบภูเขาหิน เฉย แต่เฮาจะฮู้สึกเฉยได้ก็ต่อเมื่อหยัง ก็ต่อเมื่อเฮาไปเข้าใจ๋ความจริงเท่านั้น ไอ้ความจริงตี้ว่ามันคือหยัง ศรัทธา แล้วตึงวันมันบ่ใจ้ความจริงตี้กะ ตี้เฮาหัน ความจริงทุกอย่างมันเกิดขึ้นอยู่แล้ว แต่เฮาบ่เข้าใจ๋ บ่เข้าใจ๋แน่ๆ ว่าความจริงมันเป๋นแบบนี้ แบบนี้ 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 พอเฮาบ่เข้าใจ๋แล้ว ศรัทธาเอ๋ย แล้วก็จิตมันจะมั่นคงแข็งแกร่งได้จาใด เพราะเฮาบ่เกยไปหันความจริงตี้มันมีอยู่แต๊ๆ มันปรากฏขึ้น ตี้อันพระอัสสชิได้บอกกับพระสารีบุตรไว้ว่า เย ธัมมา เหตุปัพพวา เตสัง เหตุง ตถาคโต เตสัญจะ โย นิโรโธ จะ เอวัง วาที มหาสมโณ ก๋านตี้จะฝึกจิตหื้อแกร่งบ่หวั่นไหวได้เนี่ย ต้อง เปิ้นฮ้องว่า ธรรมจักขุ มีดวงต๋าหันธรรม คือเข้าใจ๋ตี้อี้ว่า อะหยังก็ต๋ามตี้เกิดจากเหตุ แล้วเหตุนั้นเนี่ยมันดับไป อะหยังก็ต๋ามเกิดจากเหตุ พระพุทธเจ้าตรัสว่า ตรัสกล่าวเถิงเหตุแห่งธรรมนั้น และความดับแห่งธรรมนั้น หมายความว่าโดยสรุปแล้วเนี่ย พุทธเจ้าทรงตรัส และอธิบายง่ายๆ กับคนตี้มีความพร้อม มีปัญญาบารมีพร้อม คือจะใด ทุกสิ่งทุกอย่างเกิดจากเหตุแล้วก็ดับไป เกิดจากเหตุแล้วก็ดับไป บ่มีผลอันใดตี้จะเกิดขึ้นแล้วเนี่ย โดยปราศจากเหตุเลย จะบ่มีเลย เข้าใจ๋แค่เนี้ย ของเปิ้นน่ะนะ แค่นี้คือแค่นี้ของเปิ้น เอ๊ะ แต่เฮา หมู่เฮาตังหลายจะใดมันบ่ตันสักเตื้อ ว่าทุกสิ่งทุกอย่างเกิดขึ้นก็ดับไป เกิดขึ้นแล้วก็ดับไป เปิ้นฟังแล้วจะใดเปิ้นเข้าใจ๋ได้ง่าย เฮาก็เข้าใจ๋ก็เข้าใจ๋ เข้าใจ๋ต๋ามตั๋วบท ตั๋วหนังสือ แต่โดยสภาพธรรม สภาวะธรรมแต๊ๆ มันบ่ซึมลึก มันบ่กิ๋นไปในใจ๋ของเฮาเลยอะ เอ๊ะ นะ เฮาจะต้องมีเอ๊ะละ ว่าจะใดพระอรหันต์เนี่ย เปิ้นตึงบ่หวาดหวั่น จิตของพระอรหันต์ประดุจดังเขาศิลาแท่งทึบ บ่หวาดหวั่น จิตจะบ่หวาดหวั่นก็ต่อเมื่อเห็นความจริงตี้มันปรากฏขึ้น มันก็แค่นั้น กำดาฮู้ก็เป๋นกำดาฮู้ แต่มากระทบหู ไปฮู้ตี้ใจ๋ ใจ๋บ่หวาดหวั่น บ่สั่นสะเทือน โอ้ ฝึกมันได้ง่ายเนาะ เนาะ ศรัทธาเนาะ แต่พระอาจ๋ารย์มั่นใจ๋หลายคนน่ะ ตี้ฟังรายก๋านกั๋นมา มีสนทนาธรรมกั๋นมาเนี่ย ปล่อยไปเยอะ วางไปเยอะ เหมือนศรัทธาเปิ้นว่าเนี่ยว่า ช่วงหลังๆ แม่บ่ดูทีวีเลย หลายๆ คนนี่ซัวะทีวี บ่ฮู้จักละ ทีวีเปิดจะใดนี่เปิดบ่จักละ ล็อกสถานีวิทยุ 106.5 โดยตลอดเลย ถามว่าจะใด หลายคนหลายท่านเนี่ย เกยหลง เกยถูกอวิชชา ความมืดบอดมันครอบงำมาเมิน กึ๊ดว่าเฮาเนี่ย อยู่ตั๋วเฮาเองบ่ใจ้ได้ มันต้องมีลูกมีหลาน มีเปื้อน มีป้อ มีนั่น มีนี่ หลงเข้าใจ๋ว่าเฮาต้องมีคนอยู่ตวย มันเถิงจะมีความสุข แต่พอมาฟังนะ ตี้พระพุทธเจ้าได้ทรงตรัสไว้ว่า คนจะอยู่มีความสุขความตุ๊กข์จะใดก็ต๋ามอะ มันอยู่ตี้ก๋านวางใจ๋สร้างเหตุ ตี้พระอาจ๋ารย์บอกว่าเลือกเกิดได้ เลือกมีสุขได้ เลือกมีตุ๊กข์ได้ จะเลือกเป๋นคนจ๋นตลอดจาติก็ขี้คร้านเข้าไว้ คร้านฮ่ำ คร้านเฮียน คร้านทำงาน คร้านทุกอย่าง มันก็เป๋นคนจ๋นได้ อยากจะเป๋นคนตี้มีความสุข สุขระดับไหนแหม ระดับคนทั่วไปก็สุขแบบไหนอะ มีเงินมีทองจะสุขกา มีบ้านมีจองจะสุขกา มีรถมีราจะสุขกา หรือมียศมีอำนาจมีตำแหน่งจะสุขกา ไปดูลึกๆ แล้วเนี่ย ศรัทธานะ มันเต้ากั๋นหมดเลย แต่ความ เปิ้นฮ้องว่าตั๋วสังขาร จิตมันปรุงแต่งหลอกตั๋วเก่าว่า มียศตำแหน่งแล้ว มีลาภสักการะแล้ว มันจะมีความสุข บ่ใจ้เลย อย่าไปลืมนะ ตั๋วสัจธรรม ความแก่ ความเจ็บ ความต๋าย บ่มีอะหยังจะมาต้านทานได้เลย ห้ามบ่ได้เลย อันนี้คือตั๋วสัจธรรม ตี้พระอาจ๋ารย์บอกศรัทธาอยู่เสมอว่า เฮาอายุนักแล้ว ผ่านฮ้อนผ่านหนาว ผ่านนิสัยคน ผ่านจริตคนมามากมายก่ายกอง นิสัยคนนี่นะ ไปอยู่สังคมใดมุมใดจะใดก็จ้างเต๊อะ มันบ่จะแตกต่างกั๋นสักอันน่ะนะ บ่ว่าจะบ้านหมู่บ้านไหน บ่ได้หมายถึงว่าเฮาไปมองเฉพาะเปิ้นนะ เฮาก็เช่นเดียวกั๋น เฮาก็เป๋นปุถุชนเหมือนกั๋น ขึ้นอยู่กับว่าใผจะฮู้ตันตั๋วเก่านัก ฮู้ตันตั๋วเก่าน้อย แต่พอไปหลงอยู่เนี่ย มันก็ซึมตลอดกะ ตุ๊กข์ตลอดอะกะ มันจะได้ห้ามปรับเปลี่ยนเหีย นะ จะอยู่หื้อมีความสุขวันค่ำก็สุขได้ จะอยู่หื้อจิตใจ๋มีความหนักแน่นมั่นคง ประดุจดังภูเขาหิน ตั้งตระหง่านอยู่ บ่เดือดร้อน บ่หวาดหวั่น เฮาก็อยู่ได้ หรือเลือกจะเป๋นอันถุงพลาสติกลมปั๊ดมาปิวไปขับไขว่ ก็แล้วแต่ อยู่ไปไห้ไป อยู่ไปตุ๊กใจ๋ไป อยู่ไปน้อยใจ๋ไปก็แล้วแต่ เพราะว่าชีวิตใผชีวิตมัน และจะไปโอดครวญ ครวญครางว่าเป๋นกรรมเป๋นเวรหยังก็ต้อง บ่ต้องไปโต้ษหยัง โต้ษตั๋วเก่านะ โต้ษตั๋วเก่าตี้บ่ฮู้เรื่องฮู้ราว เวลาอายุนักขึ้น นักขึ้น นักขึ้นเนี่ย มันควรตี้จะหา มันควรตี้จะเอาประสบการณ์ชีวิตเนี่ย ก็เฮาได้ยินกำชมมาบ่ฮู้กี่หมื่นเตื้อ มันก็ แล้วเฮาได้ยินคนนินทาเฮาบ่ฮู้กี่แสนเตื้อ มันก็อันเก่านั่นนะ มันจะมีหยังแปลกใหม่ แต่เฮาไปกึ๊ดว่ามันแปลกมันใหม่ คนนั้นชอบเฮา คนนั้นจังเฮา คนนี้ฮักเฮา จะฮักจะชอบจะจังจะใดก็จ้าง สุดท้าย มันก็ดับไป ตี้พระพุทธเจ้าได้ทรงตรัสไว้ ด้วยเหตุด้วยปัจจัย จึงอยากจะหื้อศรัทธาตังหลายเนี่ยว่า เออ เมื่อเฮาต้านตังหลายเนาะ ได้เข้ามาสู่พระศาสนา โดยเฉพาะวันตี้จะเถิงเนี่ย อันนี้พระอาจ๋ารย์อู้เถิงเรื่องวันประสูติยังบ่จบเตื้อนะ จะต้องอู้เถิงเรื่องวันตรัสรู้ แล้วก็วันเสด็จดับขันธปรินิพพาน เฮาจะวางท่าที วางใจ๋ของเฮาจะใดเถิงจะถูกต้องในเมื่อวันสำคัญตางพุทธศาสนา คือวันวิสาขบูชาเนี่ย มาประพฤติปฏิบัติ นั่นแสดงว่าเฮากำลังทำก๋านบูชาพระพุทธเจ้าด้วยปฏิบัติบูชา ตี้พระพุทธเจ้าตรัสสรรเสริญยิ่งนักว่า เมื่อใดก็ต๋าม ตี้เฮาน้อมนำกำสอนของพระองค์มาปฏิบัติ ความสุข ความแจ่มใสเบิกบาน ก็จะเบ่งบานเมื่อนั้น ปฏิบัติเมื่อเจ๊า เบ่งบานเมื่อเจ๊า ปฏิบัติเมื่อตอน สุขเมื่อตอน ปฏิบัติเมื่อแลง สุขเมื่อแลง ปฏิบัติเมื่อคืน สุขเมื่อคืน บ่จ๋ำกัดเวลา และบ่จ๋ำกัดสถานตี้ เพราะจาใด มันบ่ขึ้นอยู่กับสถานตี้ มันอยู่ตี้ตั๋วสติปัญญา อยู่ตี้ตั๋วจิต อยู่ตี้ตั๋วใจ๋ของเฮาเท่านั้นนะ อันนี้ก็หื้อศรัทธาตังหลายเนี่ยได้ใส่ใจ๋ ได้เข้าใจ๋เนาะ ว่ากำสอนของพระพุทธเจ้านะ แล้วก็แทบจะทุกครั้ง เวลาพระองค์ทรงมีโอกาสนำอุปกรณ์ตี้อยู่ใก้พระวรกาย อยู่ตี้ใก้ตั๋วของพระองค์เองเนี่ย มายกเป๋นอุปกรณ์ เป๋นตั๋วอย่างหื้อเฮาตังหลายได้หัน เช่น ในเรื่องของพระสูตร ในเรื่องของพระดำรัสตี้พระพุทธเจ้าได้ทรงตรัสไว้ ตี้พระอาจ๋ารย์ได้บอกศรัทธาตะกี้ว่า เสโล ยถา เอกคโณ วาเตนะ นะ สมีระติ เอวัง นินทา ปะสังสาสุ นะ สัมมิชฌันติ ปัณฑิตา เนี่ย หื้อศรัทธาตังหลายได้เข้าใจ๋จาอี้ไว้ ถ้าจาอั้น วันวิสาขบูชาก็จะมีความหมายกับเฮา และบ่ใจ้มีเฉพาะวันขึ้น 15 ค่ำเดือน 6 เต้าอั้นนะ มันจะมีความหมายทุกวัน ทุกขณะตี้เฮาระลึกเถิง ทุกขณะตี้เฮาเข้าใจ๋ ซึ่งก่อหื้อเกิดสติปัญญากับตั๋วเฮาเอง ต้องหนักแน่นนะ บ่ดุจดังศิลาแท่งทึบตี้พระอาจ๋ารย์ได้นำภาพหื้อศรัทธาได้ผ่อได้กอย แล้วก็เป๋นอุปกรณ์ส่วนนึ่งนะ ตี้พระพุทธเจ้าได้ทรงหยิบยกมาสอนหมู่เฮาตังหลาย ว่าเฮาควรประพฤติปฏิบัติ ควรใส่ใจ๋จาใด อะหยังจาใดนะ เรื่องอื่นๆ นะ มันเป๋นเรื่องภายนอกตังนั้นนะ เรื่องหลักตี้เฮาจะต้องใส่ใจ๋เป๋นพิเศษก็คือเรื่องเหล่าเนี้ย เรื่องตี้มันจะเกิดขึ้นกับใจ๋เฮา อะหยังต่างๆ เหล่านี้ พยายามมองสิ่งตังหลาย มองคนตังหลายก็สักแต่ว่าเขาเป๋นอย่างตี้เขาเป๋น มันบ่ใจ้เป๋นเรื่องแปลกนะ แต่เพียงแค่ว่าเฮาจะบ่เอาความสุขความตุ๊กข์ของเฮาเนี่ยไปฝากไว้กับใผคนใดคนนึ่ง บ่ได้เลยนะ วางท่าที แต่ว่า พระอาจ๋ารย์อู้อยู่เสมอนะว่า เฮาอยู่ในสังคมเนี่ย เฮาก็อยู่สังคมเอี้ย แต่อย่าได้คาดหวังว่าจะต้องเป๋นจาอั้น จาอั้น จาอั้น หน้าตี้ของเฮา เฮาทำหน้าตี้หยัง เฮาก็ทำหน้าตี้ของเฮานั้นน่ะ หื้อสมบูรณ์ หื้อบริบูรณ์ แค่นั้นน่ะ ศรัทธานะ แล้วก็ตั้งใจ๋ประพฤติปฏิบัติ จะบ่ก่อหื้อเกิดความตุ๊กข์ ความโศก ความร่ำไรรำพันจะเกิดขึ้นกับตั๋วเฮาจะได้เลย อันนี้ก็หื้อศรัทธาตังหลายได้น้อมนำมาประพฤติปฏิบัติเนาะ โยมแม่เรนู ชัยวงศ์ โอ้โห มันหายไปพ่องหรือไม่นี่นะ ทักทายพระอาจ๋ารย์มา แม่สุนันทากาดี อันนี้ได้ทักทายมาตั้งแต่แรก แม่สมจิตนะ ได้ทักทายพระอาจ๋ารย์มา วิทยุบ่ดังนะ แม่สุนันทาก็บ่ดัง โยมอ้อยนะ สาริยา วีระนนท์นะ ทักทายพระอาจ๋ารย์มา สาธุนะ โยมกวนอุมา ปัญญาคำ แม่อัญชัน วงศ์จังเงิน แม่บัวตอง อินสุวรรณนะ ตะคืนพระอาจ๋ารย์ได้บอกหื้ออันตุ๊ปี้ยัดเปิ้นได้เอาเทปออก ลืมกั๋น ทำงานหื้อพระอาจ๋ารย์จ๋นลืมอี้หว่า ก็เลยเป๋นเพลงเนาะ ตะคืนพระอาจ๋ารย์ไปเตสน์งานศพมา แม่สมสร ยศเสนา นี่ฟังพระอาจ๋ารย์จากเฟซบุ๊กไลฟ์ แล้วก็ท่านผู้สมัคร สท. จินตภา ธิธรรมานะ เป๋นศิษย์พระอาจ๋ารย์เนาะ ตั้งอกตั้งใจ๋ ก็ขอประสบความสำเร็จเน่อน้องเน่อ อันโยมกองทอง ทองหมื่นช่าง เออ นี่ ดูเหมือนว่าเพิ่งทักทายพระอาจ๋ารย์มาครั้งแรก ก็สาธุ สาธุพระอาจ๋ารย์ ฟังพระอาจ๋ารย์อยู่ตรงไหนอย่างไร อย่าลืมแนะนำตัวเองด้วยนะ จะได้รู้จักมักคุ้นกั๋น แม่บัวตอง ทาแก้วนะ นมัสการพระอาจ๋ารย์มา สาธุ แล้วก็โยมเมตตา มงคลสาย โยมแม่แดงนะ ประภัยศรี นี่ อย่างตี้พระอาจ๋ารย์ว่า โยมแม่แดงแม่ดวนเนี่ย ส่งข้าวตึงวันนะ เจ๊าบ่าตอน บ่าเจ๊าบ่าตอน ดูแล แล้วก็อันตุ๊เจ้า ท่านยัดพ่อง ท่านเบนพ่อง ท่านตุ๊ลุงดมพ่อง บิณฑบาต ศรัทธาก็ใส่บาตรกั๋นนะ โมทนาสาธุตวยเน่อ ศรัทธาบ้านตะเดือนะ โยมแม่กิ่งแก้วนะ สาธุนะ โยมต้อย โยมต้อย วันพูกพระอาจ๋ารย์ไปกรุงเทพฯ เน่อ ไปเถิงเครื่องลง พระอาจ๋ารย์นั่งเครื่องจากลำปางไป เตี้ยง 55 ไปเถิงปู๊นก็บ่าย 2 กว่าจะเถิงวัดก็น่าจะบ่าย 3 วันพูกนี้นะ เดี๋ยวไปนอนวัดอัน วัดรวกบางบำรุ ถนนจรัญสนิทวงศ์ 57 หนึ่งคืน แล้วก็เจ๊าวันตี้ 10 เนาะ เจ๊าวันตี้ 10 ซึ่งเป๋นวันเสาร์ พระอาจ๋ารย์เข้าร่วมงานวันวิสาขะโลกตี้องค์การสหประชาชาตินะ ก็คือ UN ตี้ถนนราชดำเนินกลาง แล้วก็เปิ้นนัด 8 โมงเกิ่ง ก็ประมาณสัก 7 โมง 7 โมงเกิ่ง พระอาจ๋ารย์คงจะออกจากวัดละนะ วันนั้นวันเสาร์ก็คงบ่ติดเต้าใดเนาะ เดี๋ยวไปนอนวัด อันได้ปะได้ปบ ได้สนทนาธรรมกับศรัทธา ก็คงบ่ได้บิณฑบาตอะ วันตี้ 10 นี่แหละ เพราะว่าจะต้องหีบไป เปิ้นเริ่มงาน 8 โมงเกิ่งอะ อาจ๋ารย์ต้องเข้าไปก่อนเนาะ เดี๋ยวไปนอนคืนวันตี้ 9 เน่อ คืนวันตี้ 9 แล้ววันตี้ 10 พอพระอาจ๋ารย์ประชุมอันวิสาขะโลกพวกนั้นเสร็จเรียบร้อย ก็จะเดินทางเข้าสู่สนามบินสุวรรณภูมิ แล้วก็ปิ๊กมาวันตี้ 10 แล้วก็วันตี้ 11 ต๋อนเจ๊า ประมาณสัก 9 โมง 8 โมง 7 โมงเกิ่งอะนะ วันตี้ 11 เนี่ย 7 โมงเกิ่ง พระอาจ๋ารย์ก็ออกจากวัดอุทุมพร เพื่อตี้จะไป เปิ้นฮ้องว่าเป๋นพระสงฆ์ในราชพิธี ตี้จะปลูกต้น เปิ้นฮ้องว่าพระศรีมหาโพธิทศมราชบพิตรนะ ตี้วิทยุสงฆ์นครลำปาง เริ่มก็ประมาณ 10 เริ่ม 9 โมง 15 นาที พิธีก็ประมาณ 1 ชั่วโมง เสร็จจากนั้นถ้ามีเวลาพระอาจ๋ารย์ก็จะปิ๊กมาฉันเพลตี้วัดอุทุมพรในวันตี้ 11 นั้นนะ แล้วก็อันวันตี้ 11 บ่าคืนก็มีกิจกรรมปกติเนาะ อันนี้อู้เถิงเรื่องอู้คร่าวๆ เนาะ แม่กับศรีขันแก้วนะ สาธุ สาธุนะ รายงานวิทยุบ่ดังนะ โยมคำสุขโยธิน แม่วลัยพร ฟูสิทธิทรัพย์นะ ไหว้สาพระอาจ๋ารย์มา โยมรำไพ สาธุตวยเน่อ โยมชุติการ รอดพยัน นมัสการพระอาจ๋ารย์พระครูนะ โยมพัฒนา โยมพัฒนาสาธุตวยนะ อันตี้ได้ทักทายพระอาจ๋ารย์มาโดยตลอด สาธุ สาธุนะ ได้เจอกั๋นวันอาสาฬหบูชา เพราะว่าการไฟฟ้าส่วนภูมิภาค โดยท่านรองก็ต๋าม ท่านผู้ว่าการไฟฟ้าส่วนภูมิภาคก็ต๋าม โดยเฉพาะชมรมพุทธศาสตร์การไฟฟ้าส่วนภูมิภาคก็จะเดินทางมาร่วมทำบุญทอดผ้าป่าตี้วัดอุดมพรบ้านท่าเดื่อ กับลูกศิษย์ลูกหาทั้งนั้นนะฮะ ตี้ได้ไปแสดงธรรมกั๋นบ่อยๆ เนาะ ในช่วงของวันตี้ 11 ถ้าจำไม่ผิดก็คือวันตี้ 11 หรือไงนี่แหละนะ เดี๋ยวว่ากั๋นอีกทีนึ่ง แล้วก็โยมตอยฮับทราบเรียบร้อย โยมกรอุมา พรุ่งนี้เดินทางปลอดภัย สาธุเจ้า โมทนาสาธุเนาะ เดี๋ยววันนี้เนี่ย ในอันชั่วโมงตี้สอง พระอาจ๋ารย์ก็จะเอาเทปในวันนี้ได้ฟังซ้ำแหมนะ บ่เป๋นหยัง เพราะว่าฟังแล้วฟังซ้ำ เฮาจะได้เกิดความแน่นอกแน่นใจ๋ขึ้นมาแหมนะ ว่า เออ เนี่ย คำสอนพุทธเจ้า ตี้ถือโอกาสได้มาร่วมสนทนากับศรัทธาญาติโยมเนี่ยนะ หื้อได้กึ๊ด ได้ใส่ใจ๋ แล้วก็น้อมนำมาประพฤติในชีวิตประจำวันของเฮาเนาะ ศรัทธาเนาะ จะใดก็ขอโมทนาตวยเน่อ ตั้งอกตั้งใจ๋ประพฤติปฏิบัติ อย่าลืม ทำจิตใจ๋ของเฮานี่มีความหนักแน่น อย่าหวั่นไหวง่ายๆ เนาะ พอจิตใจ๋หนักแน่นมั่นคง นั่นแสดงว่าเฮาเนี่ยเป๋นผู้ตี้มีความพร้อม ความเป๋นผู้ตี้มีภูมิธรรมอยู่ในใจ๋ก็จะมีมากขึ้น มากขึ้นเนาะ ขอโมทนา แล้วก็ลืมบ่ได้ก็คือกราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปด้วยนะครับ ตี้ได้อันเมตต๋านะ ติดต๋ามรายก๋านกั๋นมาโดยตลอดนะครับ ก็ถวายความเคารพครับผม